國際新聞來關心吼，戰爭已經拍2冬半。烏克蘭這馬是總算收著北約所提供 F 十六戰機，有機會來提升𪜶空軍的戰力。毋過有分析嘛認為講，羅西亞會當共 F 十六拍落來的防空武器閣較濟，所以看起來佇短時間內，這個局勢也是無法度改變。烏克蘭飛行員駕駛 F 十六戰鬥機，真大的引擎聲佇天頂響起來。經過數百擺的會議佮外交協商，頭一批由美國製造的戰鬥機佇俄烏戰爭開始拍29個月過了後，總算交付烏克蘭。對自早以來靠蘇聯老戰機烏克蘭空軍是一大助力。 Я не можу поки що детально вам сказати, які саме завдання будуть виконувати або вже виконували наші перші літаки F-16. Не маю права це коментувати, вибачте, будь ласка. Але в будь-якому випадку партнери знають, яка кількість, поки що та кількість, яка є в Україні, поки що та кількість пілотів, які вже навчені, це цього ще недостатньо. Позитив є в тому, що ми очікуємо додаткових F-16. Позитив є в тому, що наші хлопці зараз, багато хлопців зараз навчаються. 現場看著 F 十六數量，天頂飛兩隻，閣加上地面上展示的兩隻，至少有四隻。目前烏克蘭會當駕駛 F 十六飛行員不足，今年會當佇美國、荷蘭佮丹麥等地完訓的烏軍 F 十六飛行員只大約20人。只是 F 十六戰機的來到，也引起羅西亞反彈，嗆聲會攻擊可能停放這寡戰機的基地，閣拍落任何進入羅西亞領空的 F 十六。羅西亞測試表示，𪜶的軍隊除了佔領頓內茨克的一地，也拍落一隻蘇凱27戰鬥機佮160外隻的無人機。烏克蘭軍方聲明，烏軍拍落41隻羅西亞的無人機佮兩粒巡弋飛彈。公視新聞新羅貝編譯。